สัตตนบดักเพียตีมภัยมัชฌิมนิกายมูลบรรณาสกะเพียตีมวยสมเนมัสกาพระมีนพระเพียอรหันต์สัมมาสัมพุทธพระองค์นุมูลบริยายเวะมูลบริยายสูตรที่มวยตุมปวตีมวยเวะตีมวยขยมบ้านสดับมกอย่างนี้สะไมยมวยพระมีนพระเพียตรงกงกรามลบซาลเรียปรักกนองโสแพะแกะวันព្រៃជាទីត្រេកអរនៃជនច្រើនចិត្តក្រំអុកកត្ថាក្នុងសម័យនោះឯងព្រះមានព្រះភិក្ខុទ្រង់ត្រាស់ហៅភិក្ខុទាំងឡាយថាមនាលភិក្ខុទាំងឡាយដូច្នេះភិក្ខុទាំងនោះទទួលព្រះពុទ្ធដីកានៃព្រះមានព្រះភិក្ខុថាបបពុតព្រះអង្គដ៏ចម្រើនព្រះមានព្រះភិក្ខុទ្រង់ត្រាស់ដូច្នេះថាមនាលភិក្ខុទាំងឡាយតថាគតនឹងសំដែងបរិយាយដែលជាឫសគល់នៃធម៌ទាំងពួងប្រាប់អ្នកទាំងឡាយអ្នកទាំងឡាយចូលស្ដាប់នៅធម៌នោះចូលយកចិត្តទុកដាក់ដោយប្រប្រីតថាគតនឹងសំដែងភិក្ខុទាំងនោះទទួលព្រះពុទ្ធដីកាในព្រះមានព្រះភិក្ខុថាព្រះករុណាព្រះអង្គព្រះមានព្រះភិក្ខុទ្រង់ត្រាស់ដូច្នេះថាមនាលភិក្ខុទាំងឡាយពុទ្ធជនក្នុងលោកនេះជាអ្នកមិនបានស្ដាប់មិនបានឃើញនៅព្រះអរិយៈទាំងឡាយមានព្រះពុទ្ធជាដើមមិនឆ្លៀសក្នុងអរិយធម៌មិនបានទូនមានខ្លួនក្នុងអរិយធម៌គឺมันមានអរិយធម៌มันឃើញនៅពួកសប្បុរសមានព្រះពុទ្ធជាដើមมันឆ្លៀសក្នុងសប្បុរសធម៌มันបានទូនមានខ្លួនក្នុងសប្បុរសធម៌រមែងសម្គាល់នៅផែនដីថាជាផែនដីពិតលុសម្គាល់នៅផែនដីថាជាផែនដីពិតហើយក៏រាប់អាននៅផែនដីរាប់អានក្នុងផែនដីរាប់អានថាផែនដីពិតរាប់អានថាផែនដីជារបស់អញត្រេកអរនឹងផែនដីដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពុទ្ធជននោះកំណត់នៅដំណើរនៃផែនដីនោះមិនបានពុទ្ធជនតែងសម្គាល់នៅទឹកថាជាទឹកពិតលុះសម្គាល់នៅទឹកថាជាទឹកពិតហើយក៏រាប់អាននៅទឹករាប់អានក្នុងទឹករាប់អានថាទឹកពិតរាប់អានថាទឹកជារបស់អញត្រេកអរនឹងទឹកដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពុទ្ធជននោះកំណត់នៅដំណើរទឹកនោះមិនបានពុទ្ធជនសំគាល់នៅភ្លើងថាជាភ្លើងពិតលុះសំគាល់នៅភ្លើងថាជាភ្លើងពិតហើយក៏រាប់អាននៅភ្លើងរាប់អានក្នុងភ្លើងរាប់អានថាភ្លើងពិតរាប់អានថាភ្លើងជារបស់អញត្រេកអរនឹងភ្លើងដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពុទ្ធជននោះកំណត់នៅដំណើរភ្លើងនោះមិនបានពុទ្ធជនសំគាល់នៅខ្យល់ថាជាខ្យល់ពិតលុះសំគាល់នៅខ្យល់ថាជាខ្យល់ពិតហើយក៏រាប់អាននៅខ្យល់រាប់អានក្នុងខ្យល់រាប់អានថាខ្យល់ពិតរាប់អានថាខ្យល់ជារបស់អញត្រេកអរនឹងខ្យល់ដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថា
ព្រោះពធជននោះកំណត់នៅដំណើរខ្យល់នោះមិនបានពធជនសំគាល់នៅពួកសត្វថាជាសត្វពិតលុសំគាល់នៅពួកសត្វថាជាសត្វពិតហើយក៏រាប់អាននៅពួកសត្វរាប់អានក្នុងពួកសត្វរាប់អានថាសត្វពិតរាប់អានថាពួកសត្វជារបស់អញត្រេកអរនឹងពួកសត្វដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពធជននោះកំណត់នៅដំណើរសត្វនោះមិនបានពធជនសំគាល់នៅពួកទេវតាថាជាទេវតាពិតលុះសំគាល់នៅពួកទេវតាថាជាទេវតាពិតហើយក៏រាប់អាននៅពួកទេវតារាប់អានក្នុងពួកទេវតារាប់អានថាទេវតាពិតរាប់អានថាពួកទេវតាជារបស់អញត្រេកអរនឹងពួកទេវតាដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពធជននោះកំណត់នៅដំណើរទេវតានោះមិនបានពធជនសំគាល់នៅមាថាជាមាពិតលុះសំគាល់នៅមាថាជាមាពិតហើយក៏រាប់អាននៅមារាប់អានក្នុងមារាប់អានថាមាពិតរាប់អានថាមាជារបស់អញត្រេកអរនឹងមាដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពធជននោះកំណត់នៅដំណើរមាននោះមិនបានពធជនសំគាល់នៅព្រំថាជាព្រំពិតលុះសំគាល់នៅព្រំថាព្រំពិតហើយក៏រាប់អាននៅព្រំរាប់អានក្នុងព្រំរាប់អានថាព្រំពិតរាប់អានថាព្រំជារបស់អញត្រេកអរនឹងព្រំដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពធជននោះកំណត់នៅដំណើរព្រំនោះមិនបានពធជនសំគាល់នៅពួកអភិសរៈព្រំថាជាអភិសរៈព្រំពិតលុះសំគាល់នៅពួកអភិសរៈព្រំថាជាអភិសរៈព្រំពិតហើយក៏រាប់អាននៅពួកអភិសរៈព្រំរាប់អានក្នុងពួកអភិសរៈព្រំរាប់អានថាពួកអភិសរៈព្រំពិតរាប់អានថាពួកអភិសរៈព្រំជារបស់អញត្រេកអរនឹងពួកអភិសរៈព្រំដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពធជននោះកំណត់នៅដំណើរអភិសរៈព្រំមិនបានពធជនសំគាល់នៅពួកសុភៈកណហៈព្រំថាជាសុភៈកណហៈព្រំពិតលុះសំគាល់នៅពួកសុភៈកណហៈព្រំថាជាសុភៈកណហៈព្រំពិតហើយក៏រាប់អាននៅពួកសុភៈកណហៈព្រំរាប់អានក្នុងពួកសុភៈកណហៈព្រំរាប់អានថាពួកសុភៈកណហៈព្រំពិតរាប់អានថាពួកសុភៈកណហៈព្រំជារបស់អញត្រេកអរនឹងពួកសុភៈកណហៈព្រំដំណើរនោះព្រោះហេតុអ្វីតថាគតពោលថាព្រោះពធជននោះកំណត់នៅដំណើរសុភៈកណហៈព្រំមិនបានពធជនសំគាល់នៅពួកវេហៈផលៈព្រំថាជាវេហៈផលៈព្រំពិតលុះសំគាល់នៅពួកវេហៈផលៈព្រំថាជាវេហៈផលៈព្រំពិតហើយក៏រាប់អាននៅពួកវេហៈផលៈព្រំរាប់អានក្នុងពួកវេហៈផលៈព្រំរាប់អានថា
เวหพละปรมปัดรอบอันถาเวหพละปรมจีระบาอันเตรอหนังปูเวหพละปรมดำนานุปรูหัดเอาไว้ตถาคตโปลถาปรูปทอจนนุกำนัดเนาดำนาเวหพละปรมนุเหมือนบานปทอจนสมกวาเนาอาสัญญิสัตถาจีอาสัญญิสัตปตลูกสมกวาเนาอาสัญญิสัตถาจีอาสัญญิสัตปตหายก็รอบอานเนาอาสัญญิสัตรอบอานกนงอาสัญญิสัตรอบอานถาอาสัญญิสัตปตรอบอานถาอาสัญญิสัตจีระบาอันเตรอหนังอาสัญญิสัตดำนานุปรูหัดเอาไว้ตถาคตโปลถาปรูปทอจนุกำนัดเนาดำนาอาสัญญิสัตเหมือนบานปทอจนสมกวาเนาอากาสานัญจายะตนะปรมทาจีอากาสานัญจายะตนะปรมปดหายรอบอานเนาอากาสานัญจายะตนะปรมรอบอานกนงอากาสานัญจายะตนะปรมรอบอานถาอากาสานัญจายะตนะปรมปดรอบอานถาอากาสานัญจายะตนะปรมจีระบาอันเตรอหนังอากาสานัญจายตนะปรมดำนานุปรูหัดเอาไว้ตถาคตโปลถาปรูปทอจนนุกำหนดเนื้อดำนาอากาสานัญจายตนะปรมนุเหมือนบานปทอจนสมกวนเนื้อวิญญาณนัญจายตนะปรมทาจีวิญญาณนัญจายตนะปรมปัดลูกสมกวาเนาวิญญาณนัญจายตนะปรมทาจีวิญญาณนัญจายตนะปรมปิดหายก็รอบอานเนาวิญญาณนัญจายตนะปรมรอบอานขนงวิญญาณนัญจายตนะปรมรอบอานถาวิญญาณนัญจายตนะปรมปิดรอบอานถาเวเนียนัญจายตนะปรมจีระบาอันเตรอหนึ่งเวเนียนัญจายตนะปรมดำนานุปรูหัดเอาไว้ตถาคตโปลถาปรูปทอจนนุกำนัดเนื้อดำนาเวเนียนัญจายตนะปรมนุเหมือนบานปทอจนสมกวาเนาอากัญจัญญายตนะปรมทาจีอากัญจัญญายตนะปรมปตลูกสมกวาเนาอากัญจัญญายตนะปรมทาจีอากัญจัญญายตนะปรมปตหายก็รอบอานเนาอากัญจัญญายตนะปรมรอบอานกนงอากัญจัญญายตนะปรมรอบอานถาอากัญจัญญายตนะปรมปตรอบอานถาอากัญจัญญายตนะปรมจีระบาอันเตรอหนึ่งอากัญจัญญายตนะปรมดำนานุปรูหัดเอาไว้ตถาคตโปลถาปรูปทอจนนุกำนัดเนาอากัญจัญญายตนะปรมเหมือนบานปทอจนสมกวาเนาเนเวสัญญาเนสัญญายตนะปรมทาจีเนเวสัญญาเนสัญญายตนะปรมปตลูกสมกวาเนาเนเวสัญญาเนสัญญายตนะปรมปตหายก็รอบอานเนาเนเวสัญญาเนสัญญายตนะปรมรอบอานกนงเนเวสัญญานิสัญญายตนะปรมรอบอานถาเนวสัญญานิสัญญายตนะปรมปตรอบอานถาเนวสัญญา
นียสัญญายตนะพรมจีระบาอันเตรอหนึ่งเนวะสัญญานียสัญญายตนะพรมดำนานุปรูหัดอไว้ตถาคตโปลธาปรูปทอจุนุกำหนดเนวเนวะสัญญานียสัญญายตนะพรมนุมันบานปทอจุนสมกวนเนวรูปายะตนะทาจีรูปายะตนะปัตลูกสมกวนเนวรูปายะตนะทาจีรูปายะตนะปัตหายก็รอบอานเนวรูปายะตนะรอบอานกนงรูปายะตนะรอบอานทารูปายะตนะปัตรอบอานทารูปายะตนะจีรบอันเตรอหนึ่งรูปายะตนะดำนานุปรูหัดเอาไว้ตถาคตโปลธาปรูปทอจุนุกำหนดเนวดำนารูปายะตนะนุมันบานปทอจุนสมกวนเนวสัตตียะตนะธาจีสัตตียะตนะปัตลุสมกวนเนวสัตตียะตนะธาจีสัตตียะตนะปัตหายก็รอบอานธาสัตตียะตนะรอบอานกนงสัตตียะตนะรอบอานธาสัตตียะตนะปัตรอบอานธาสัตตียะตนะจีรบอันเตรอหนึ่งสัตตียะตนะดำนานุปรูหัดเอาไว้ตถาคตโปลธาปรูปทอจุนุกำหนดเนวดำนาสัตตียะตนะนุมันบานปทอจุนสมกวนเนวมุตะธาจีมุตะปัตลุสมกวนเนวมุตะธาจีมุตะปัตหายก็รอบอานเนวมุตะรอบอานกนงมุตะรอบอานธามุตะปัตรอบอานธามุตะชีระบาอันเตรอหนังมุตะดำนานุปรูหัดเอาไว้ตถาคตโปลธาปรูปทอจุนุกำหนดเนวดำนามุตะนุมันบานปทอจุนสมกวนเนววิญญาตะธาจีวิญญาตะปัตลุสมกวนเนววิญญาตะธาจีวิญญาตะปัตหายก็รอบอานเนววิญญาตะรอบอานกนงวิญญาตะรอบอานธาวิญญาตะปัตรอบอานธาวิญญาตะจีรบาอันเตรอหนึ่งวิญญาตะดำนานุปรูหัดเอาไว้ตถาคตโปลธาปรูปทอจุนุกำหนดเนวดำนาวิญญาตะนุมันบานปทอจุนสมกวนเนวระบาโดยคณีธาจีระบาโดยคณีปัตลุสมกวนเนวระบาโดยคณีธาจีระบาโดยคณีปัตหายก็รอบอานเนวระบาโดยคณีรอบอานขนงระบาโดยคณีรอบอานธาระบาโดยคณีปัตรอบอานธาระบาโดยคณีจีระบาอันเตรอหนึ่งระบาโดยคณีดำนานุปรูหัดเอาไว้ตถาคตโปลธาปรูปทอจุนุกำหนดเนวดำนาระบาโดยคณีมันบานปทอจุนสมกวนเนวระบาเซนคณีธาจีระบาเซนคณีปัตลูกสมกวนเนวระบาเซนคณีธาจีระบาเซนคณีปัตหายก็รอบอานเนวระบาเซนคณีรอบอานขนงระบาเซนคณีรอบอานธาระบาเซนคณีปัตรอบอานธาระบาเซนคณีจีระบาอันเตรอหนึ่งระบาเซนคณีดำนานุปรูหัดเอาไว้ตถาคตโปลธาปรูปทอจุนุ
กำหนดนู้ดำนาระบบเซนคณีนุมันบานปทจุนสมกวนนู้วัดเถาแตงปวงท่าเจียวัดเถาแตงปวงปดคือสำได้นู้ติดเทดานมีนสับเพียบประหารคณีลูกสมกวนนู้วัดเถาแตงปวงท่าเจียวัดเถาแตงปวงปดหายกรอบอานนู้วัดเถาแตงปวงรอบอ่านก็น้องวัดเถาแตงปวงรอบอ่านถาวัดเถาแตงปวงปัดรอบอ่านถาวัดเถาแตงปวงจีระบอกอันเตรดอน้องวัดเถาแตงปวงดำนานุปรูหัดเอาไว้ตะทาโกดโปลถาปรูปทจนนุกำนัดนดำนาวัดเถาแตงปวงนุเหมือนบานปทจนสำกวนเอาหนึบเปลี่ยนท่าเจียนหนึบเปลี่ยนปัดลูกสำกวนเอาหนึบเปลี่ยนท่าเจียนหนึบเปลี่ยนปัดหายก็รอบอ่านเอาหนึบเปลี่ยนรอบอ่านขนมหนึบเปลี่ยนรอบอ่านท่าหนึบเปลี่ยนปัดรอบอ่านท่าหนึบเปลี่ยนเจียระบอกอันเตรดอนังหนึบเปลี่ยนดำนานุปรูหัดเอาไว้ตะทากดโปลท่าปรูปทอจนนุกำนดนู้ดำนาเนเปียนุเหมือนบานจับเนยยะพมปะริชายตีมวยดอยอำนาจปทอจนมณีลภิกขุแตงลายภิกขุนาเจียเสขบกุลมันตวนบานสำรัจอรหัตกำปงปรารถนานู้ทอดอกเซมจะโยเกะอารหัตดอประสาภิกขุนุอายดังฉบับนุภายใดท่าเจียภายใดปิดลุดังฉบับนุภายใดท่าเจียภายใดปิดหายก็มันรอบอ่านนุภายใดมันรอบอ่านขนมภายใดมันรอบอ่านท่าเจียภายใดปิดมันรอบอ่านท่าภายใดเจียระบาอันมันเตรดอนังแผ่นใดดำนานุปรูหัดเอาไว้ตะทากดโปลถาปรูผิกเขาเจียเซขะนุกวบใบกำนดนู้ดำนาในแผ่นใดนุบานใบผิกเขาเจียเซขะบกุลดังฉบับนู้ตักเพลิงชอลปุ่ซัดปุ่เตวดาเมียปรมปัวอาภัสระปรมปัวโสเภกนหะปรมปัวเวหัตภละปรมอสัญญิสัตอากาสานัญจายะตนะปรมวิญญาณนัญจายะตนะปรมอากัญจัญญายะตนะปรมเนวะสัญญาเนียสัญญายะตนะปรมรูปายะตนะสติยะตนะมุตะวิญญาตะระบบโดยคณีระบบเซนคณีวัตถุแตงปวงนังเนปีนทาเจียนเนปีนปัดลูกดังจะบะนู้เนปีนทาเจียนเนปีนปัดหายก็มันรอบอ่านนู้เนปีนมันรอบอ่านขนมเนปีนมันรอบอ่านถาเนปีนปัดมันรอบอ่านถาเนปีนเจียระบาอันมันเตรดอนังเนปีนดำนานุปรูหัดเอาไว้ตะทากดโปลถาปรูผิกเขาเจียเซขะบกโกนุกวบใบกำนับนู้ดำนาในแผ่นใดเจียดามนุกบานจบเนยยะภูมิปริชายตีปีดอยอำนาจเสขะบกุลมณีลภิกขุแตงลายภิกขุนาจีอารหันไคนาสรบเมียนปรมจาริยะทอประพฤติกรุบกรอนหายเมียนสาวละสักเกตบานเทวสำรัจหายเมียนเพียรดักเจ้าหายเมียนประยาวจะบอกลวนบ้านสำรัดตามลมดับหายเมียน
พะแวะสังโยชนะอ้อรลิงหายเมียนจัดรวยสระละปรัวดังดาวประไปหายพิโคจีอารหอนไขนาสรับนุดังฉบะนาวพันใดท่าจีพันใดปิดลูกบ้านดังฉบะนาวพันใดท่าจีพันใดปิดหายก็มันรอบอ่านนาวพันใดมันรอบอ่านขนมพันใดมันรอบอ่านถ่าพันใดปิดมันรอบอ่านถ่าพันใดจีระบะอันมันเตรจอนังผ่านใดดำนานุปรุหัดเอาไว้ตะทากฏโปลถาปรัวผีเขาจีอารหอนไขนาสรับนุกำนดนาวดำนาในผ่านใดนุกบานเบผีเขาจีอารหอนไขนาสรับดังฉบะนาวตะเพลิงชอลปวดสัตปุตเตวดาเมียปรมปุอาเพสระปรมปุโสเพกนหะปรมปุเวหับพละปรมอสัญญิสัตอากาสานัญจายตนะปรมวิญญาณนัญจายตนะปรมอากัญจัญญายตนะปรมเนวะสัญญาเนสัญญายตนะปรมรูปายตนะสัตติยตนะมุตะวิญญาตะระบบโดยคณีระบบเซนคณีวัฏฐะแตงปวงนังนเปียนทาจีนเปียนปิดลุดังฉบะนาวนเปียนทาจีนเปียนปิดหายก็มันรอบอ่านนาวนเปียนมันรอบอ่านก็น้องนเปียนมันรอบอ่านถ่านเปียนปัดมันรอบอ่านถ่านเปียนเชียระบะอันมันเตรจอนังนเปียนดำนานุปรูหัดเอาไว้ตะทากฏโปลถ่าปรูผีเขาเชียอารหอนไขนาสรับนุกำนัดนาวดำนาในตักเจียดามนุบาลจบเนยยะภูมิบริชัยติใบดอยอำนาจในแปลไขนาสรบมณีภิกขุแตงหลายภิกขุนาจีรอารหันไขนาสรบมีนพรหมจารยทวาประพฤติกรุกรอนหายมีนสาวละสกิดทเวสราชหายมีนพิระดักเจ้าหายมีนประยาวจะระบอกลวนสำราชตามลมดับหายมีนแพะแวะสังโยชนะอ้อรลิงหายมีนจัดรวยสระละปรัวดังดาวประไปหายพิโคนุไอดังฉบะนาวพันใดท่าเจียพันใดปิดลูกดังฉบะนาวพันใดท่าเจียพันใดปิดหายก็มันรอบอ่านนาวพันใดมันรอบอ่านขนมพันใดมันรอบอ่านถ่าพันใดปิดมันรอบอ่านถ่าพันใดจีระบะอันมันเตรจอนังพันใดดำนานุปรูหัดเอาไว้ปรูผีเขานุจีวีตะเรียกแกะบกุลบัดอ้อเรียกแกะหายเบยผีเขาจีอารหันไขนาสรับดังจะบ้านนาวตักเพลิงชอลปุสัตปุเตวดาเมียปรมปุอาเพสระปรมปุโสเพกนหะปรมปุเวหับพละปรมอสัญญิสัตอากาสานัญจายตนะปรมวิญญาณนัญจายตนะปรมอากัญจัญญายตนะปรมเนวะสัญญาเนสัญญายตนะปรมรูปายตนะสัตติยตนะมุตะวิญญาตะระบบโดยคณีระบบเซนคณีวัฏฐะแตงปวงนังนเปียนทาเจียนเปียนปัด
ลูกดังฉบับนู้นเปลี่ยนท่าเชียนเปลี่ยนเปิดหายก็มันรอบอ่านนู้นเปลี่ยนมันรอบอ่านก็น้องเปลี่ยนมันรอบอ่านท่าเปลี่ยนเปิดมันรอบอ่านท่าเปลี่ยนเชียร์รอบอ่านมันเตรียมอ่อนังเปลี่ยนดำนาโนปรูหัดเอาไว้ปรูพิกโนเชียวีตาเรียกแกะบกุลทบัดอ่อเรียกแกะหายจับเนี่ยแยกภูมิบริชายตีบุญดอยอำนาจในประคัยนาสรับสมอนุโมตนีสมเมตตาตรงประสันดับนังสดับบันตอสตตอนระเบิดดับเพียตีมาภัยตมปอตีดับปรามแวะตีปรามมวยนังสมเมตตาช่วยกายดำเริงรอกำหอกโคชโกงสมอประกุลสมอ